ป่านี่ดอกใหญ่คักพี่น้อง พุ้นน่ะ นี่ดอกตูมมันเด้นี่ เก็บก่อนพี่น้อง อันนั้นดอกบานมัน เอา ดอกบานมัน ดอกเฒ่ามัน อุ้ย ดอกยังงามอยู่เลยพี่น้อง เอานี่ก็สิเอาไปปิ้งแกงเด้อบัดนี้ ตำแจ่วเด้อบัดนี้ เบิ่งมันบีเคิ่ง อู้ ดอกหนึ่งอะ ไปเอา ไปเอาพี่น้อง ดอกนี่ก็งาม เขาเอิ้นเห็ดกอ เห็ดน้ำหมาก ป๊าด งามขาวคักพี่น้องเอ้ย สี่ห้าดอกหมู่นี่ก็พอกินแล้ว พอตำแจ่วแล้ว ป๊าด พุ้นน่ะดอกตูมมัน สวยงาม พุ้นดอกหนึ่งสีเหลืองอยู่พุ้นพี่น้อง ดอกหนึ่งพี่น้อง ป่าเห็ด ป่าเห็ดยายฉิม ไปเก็บอีกจักบาทกันเด้อพี่น้อง อุ้ย แมงอันนี้เจาะ ดอกนี่ดูพี่น้อง ดอกนี่ก็เอาได้อยู่ ดอกน้อยๆ ตุ่มๆ นี่ ดอกนี่ก็เอาอยู่พี่น้อง เอาไปตำแจ่วเนาะ มาเบิ่งเก็บคราวเดียวได้ละหนึ่งพี่น้อง ดอกนี่ก็กำลังงาม โอ้ ดอกนี่ดอกใหญ่คักพี่น้องเอ้ย อุ้ย ขาวจั๊วะเลยพี่น้อง เอาซะแล้ว ได้แกงแล้วมื้อแลงนี่ อันนี้เฒ่าแล้วพี่น้อง โอ้ย ดอกนี่เฒ่าแต่ว่ามันงามเด้นี่พี่น้อง ดอกมันนี่ตำแจ่วแซ่บนี่ โอ้ย หนอน บ่เอาเนาะ เสียดายแท้ เอา สิแม่อยู่ใด อันนี้ขึ้นรา นี่บ่ทางพุ้น พุ้นดอกหนึ่งเหลืองๆ เอาพี่น้อง หนอนกะเจาะแล้ว ไปหาเบิ่งอีกพี่น้อง พ้ออีกแล้วพี่น้อง เห็ดน้ำหมากแดงเด้อจ้ะ ซุมนี่กำลังอ่อนๆ สวยงาม สวยงามเลยจ้ะ ดอกน้อยๆ เอาอันนี้ได้ตะกี้ เอาไปหาอีกพี่น้อง ไปหาอีก ป่าทางพุ้น นี่เฒ่าหมดแล้วพี่น้องเอ้ย แต่เสียดายเนาะ อันนี้เห็ดหน้าแหล่ เฒ่าไปก็เฒ่าอยู่พี่น้อง แต่ว่าดอกมันก็งาม ดอกนี่ก็เฒ่า ห้วย เห็ดเฒ่าหลายแท้ ดอกพุ้นก็เฒ่าพี่น้องพุ้น เฒ่าแล้วพุ้น อันนี้มันเห็ดหยังเนาะนี่ โอ้ย เห็ดหน้าแหล่ ซุมนี่สามดอก แต่บ่เอาเด้อพี่น้อง อุ้ย เห็ดหล่น โอ้ ไปจ้ะ ไปหาต่อ ปลาพร้อมพี่น้อง อันนี้เขาเอิ้นเห็ดอันฆ่าเชื้อ เห็ดยาฆ่าเชื้อ เขาเอิ้นอีหยังล่ะ เบิร์ดเพอร์รี่พัว กำลังเป็นดอกน้อยๆ แต่ว่าเฮาสิเก็บเอาหมดเด้อพี่น้อง เอาไปหั่นตาก นี่จ้ะ โอ้ย เห็ดข่อยหล่นแตกมาโยมมาแงะ เข้าป่าเห็ดบ่ได้เอาถุงมาใส่เป็นจั่งซี้ล่ะ พุ้นน่ะ หนึ่งพี่น้อง มันดีอยู่ในไอ้นี่ โอ้ หนอนเจาะแล้วพี่น้อง บ่เอา หนอนเจาะบ่เอาจ้ะ หนึ่งพี่น้อง มีอีกตูมหนึ่งจ้ะ เห็ดหน้าแหล่ พี่น้องจะมาเบิ่งเห็ดอันนี้ อันดอกงามงาม คือจั่งเห็ดปวกนี่แหละ แต่บ่แน่ใจว่ามันกินได้หรือบ่ได้เด้อพี่น้องเด้อ บ่ได้เอาหนังสือเห็ดมานำ เฮาก็สิบ่เก็บเนาะจ้ะ สองดอกพี่น้อง เห็ดน้ำหมากเหลือง อยู่ในฮูกะดอก โอ้ย ขาคืองามแท้ล่ะพี่น้อง เก็บหมากไม้ใส่กะเก็บเห็ดได้พอแกงล่ะพี่น้อง เบิ่งๆ พุ้นน่ะ ได้เห็ดพอแกงพอป่นแล้ว ไปจ้ะเมือบ้าน เมือบ้านเมือมีอกอีก ดอกงามอยู่จ้ะ อันนี้ก็เฒ่าแล้วล่ะ แต่ว่ามันก็น่าจะงามอยู่ งามอยู่ เอาอยู่พี่น้อง ตูมน้อยๆ ซุมนั่นเฒ่าแล้วนะ ไปจ้ะ คือเห็ดไข่เนาะ เห็ดเด้อบาดนี้พี่น้อง เอางัดก่อน เห็ดน้ำหมาก เอา คืองัดยากแท้ โอ้ย เกลี่ยขี้ดินออกลอก เห็ดเหลืองก็ไปเก็บมาเมื่อกี้นี่พี่น้อง เอา ดอกน้อยๆ แกงกำลังแซ่บพี่น้องนี่ เดี๋ยวตัดขากัน ดอกนี่ก็งามพี่น้องเอ้ย อุ้ย ขาวจั๊วะ อันนี้เฒ่าแล้ว ซุมนั่นเฒ่าหมดแล้ว อันนี้ก็กินได้เด้อจ้ะ อันนี้เขาเอิ้นเห็ดพริกไทยพี่น้อง กำลังขึ้น กำลังขึ้นดอกตุมุติมิ รอบหน้าจะได้มาเก็บเห็ดพริกไทยเด้อจ้ะ โอ้ย เฒ่าหมดแล้วพี่น้องเอ้ย เห็ดน้ำหมาก ซุมนั่นเฒ่าแล้ว เสียดายแท้ นี่เป็นป่าเห็ดน้ำหมากเด้อพี่น้อง ป่าเห็ดน้ำหมาก แต่เบิ่งมันเฒ่าหมดแล้วจ้ะ ซุมนี่ นี่เฒ่าหมดแล้ว ข้างนั้นก็เฒ่า โอ้ย เฒ่าหมดแล้วพี่น้องเอ้ย นั่นก็เฒ่า อ่ะ แต่เบิ่งทางนี้ ดอกนี่เป็นจั่งใด ถอนก่อน ดอกนี่ก็งามอยู่พี่น้อง เอาไปตำแจ่ว อันนี้ก็งามจ้ะ ดอกนี่ก็งาม แต่ว่าสองดอกนั่นเฒ่าแล้วพี่น้องเอ้ย ป่าเห็ดน้ำหมาก ไปหาเห็ดก็ได้หลายพอแกงแล้วพี่น้อง ไป เมือบ้าน เอาเห็ดไปแกงเฮา ได้เทิงหมากไม้ ได้เทิงเห็ดไปแกงพี่น้อง เห็ดน้ำหมาก นี่ละเก็บเมื่อกี้นี่ หมากไม้ก็หน่วยงามงามพี่น้องพุ้นน่ะ เนาะ เฮาไปเอาเห็ดไปตำ ค่ำแล้ว ได้หมากไม้ ได้เห็ดสมพอควรเมือบ้านแล้วพี่น้องเด้อ ไปบ้านกัน ไปบ้านกัน อู้ย แดดส่องตา ไปจ้ะ อันนี้เป็นรถคู่ชีพยายฉิมเด้อ นี่พาเข้าป่านี่ล่ะ ลูกสาวหล่าพาหาอยู่หากิน ไปจ้า ไปบ้านกัน